วนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ ำพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นต๋น จุ๊องค์องค์ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยทีมงานบริหารสถานีวิทยุซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี และน้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี พร้อมกับน้องดิว อนุพงษ์ ตาจินะ ก็เป๋นช่างเทคนิคเสริมอีกคนนึ่งเนาะ ศรัทธาญาติโยมตังหลายจึงได้ติดต๋ามฮับฟังรายก๋านของตางสถานีวิทยุทุกช่วงเวลา ตั้งแต่ต๋อนเจ๊ามืดมาจ๋นเถิงต๋อนค่ำดึก เวลา 4 ทุ่มนะ ทุกวัน ศรัทธาญาติโยมตังหลาย ปบปะกั๋นวันนี้ เวลานี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญนะ รับผิดชอบดำเนินรายก๋านทุกวันจันทร์ อังคาร พฤหัส วันศุกร์ วันเสาร์เนาะ ก็เวลานี้จะมาปบปะกั๋น ก็ขอขอบคุณศรัทธาทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน และอีกสถานีวิทยุหนึ่ง 104.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมของวัดฝายหิน โดยเมตต๋า ในเมตต๋าของต้านพระครู ของต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้เมตต๋าเชื่อมสัญญาณไปหื้อปี้น้องตางเจียงใหม่ได้ติดต๋ามฮับฟังตวย ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์เป๋นอย่างสูง บางครั้งบางวัน ตางคลื่นสีขาวก็เกาะเชื่อมสัญญาณไปตางเจียงฮาย ไปตางหลายๆ ตี้ตวยเนาะ ก็ต้องขอขอบคุณทุกๆ สถานีเป๋นอย่างสูงเน่อ ศรัทธาปบปะกั๋นวันนี้ ก่อนตี้จะนำสารธรรมมาสนทนาอู้จ๋ากั๋น ก็จะปาศรัทธาญาติโยมตังหลายไหว้พระสวดมนต์ทำวัตรเย็นเสียก่อนเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วะรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเป๋นตี้เรียบร้อย ลำดับต่อไปก็จักได้สนทนาสาระธรรม สิ่งอันเป๋นสาระ อันเป๋นประโยชนะแก่ศรัทธาสาธุชนตังหลายได้สดับฮับฟังเป๋นข้อคิดสะกิดเตือนใจ๋นะ เปื้อจักได้ใจ๊ประโยชน์ เวลาเกิดปัญหาอะหยังขึ้นมาก็มีข้อพินิจพิจารณา ข้อเปรียบเทียบ ข้อเทียบเคียงต่างๆ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่คงจะเกยได้ยินว่า ระวังดีๆ เน่อนะ ระวังดีๆ สิ่งใดมีคุณ สิ่งนั้นก็มีโต้ษมหันต์ นี่ศรัทธา สิ่งใดตี้เป๋นโต้ษเป๋นพิษ บางสิ่งบางอย่าง ก็เป๋นหยูกเป๋นยาได้เหมือนกั๋น ว่าอั้น ต้องฮู้จักก้อนแกะเอามาใจ๊ เอามาเป๋นประโยชน์ แล้วอีกกำนึ่งตี้คนเฒ่าคนแก่เปิ้นจะสอนเสมอว่า ระวังเน่อ ดาบสองคมเนี่ย มันจะบาดมือ อี่ป้ออี่แม่ตังหลาย ถ้าเฮามาพินิจพิจารณาดีๆ เถิงกำของคนเฒ่าคนแก่ มันก็เป๋นจริงอย่างนั้นเนาะ มันก็เป๋นจริงอย่างนั้น สิ่งใดมีคุณ สิ่งนั้นก็มักมีโต้ษมหันต์ อย่างเปิ้นบอกว่า โอ้ อันนิวเคลียร์นี่ ถ้าใจ๊เป๋นประโยชน์นี่ก็มาสร้างกระแสไฟฟ้า สร้างประโยชน์ต่างๆ ได้มากมาย แต่ว่าโดยตั๋วของมันนะ นิวเคลียร์นี้เป๋นสิ่งตี้มีผลตกค้าง มีสิ่งตกค้าง เป๋นพิษ เป๋นอันตราย ฉะนั้นหากจะนำมาใจ๊ก็ต้องระมัดระวัง ศรัทธาเกยได้ยินระเบิดนิวเคลียร์ ระเบิดนิวเคลียร์ถ้าลงลูกสองลูกนี่ โลกของเฮาทั้งโลกจะมอดไหม้ไปเลย บ่มีสิ่งมีชีวิตอาศัยอยู่อีกต่อไป เพราะว่าความรุนแรงของมันมีเยอะนะ แต่อย่างตี้บอก ถ้านำมาใจ๊ประโยชน์ เป๋นพลังงานตี้จะประหยัดได้เยอะนะ ประหยัดในต้นทุนก๋านผลิตต่างๆ ได้เยอะ แต่โต้ษ อย่างตี้ว่านะ สิ่งตกค้างสำหรับของนิวเคลียร์นี้ก็มีมากมาย ศรัทธา ตี้เป๋นอันตรายต่อชีวิตของมนุษย์และสัตว์ตังหลาย แต่ก็ยังมีก๋านใจ๊อยู่เนาะ ในโรงงานไฟฟ้าพลังนิวเคลียร์ของบางประเทศก็ใจ๊อยู่ ซึ่งเฮาก็เกยได้ยินข่าวเนาะ โรงไฟฟ้านะ ตี้เป๋นนิวเคลียร์นี่ แล้วมันเกิดก๋านรั่วของสารพิษตี้เรียกว่านิวเคลียร์นั้น ทำหื้อคนตี้อยู่บริเวณใกล้ชิดได้เสียชีวิตไปก็มี มีโรคภัยไข้เจ็บต่างๆ เกิดขึ้นก็มี ต้องมีก๋านเข้าไปปิด เข้าไปอุด ต้องใส่ชุดตี้ป้องกั๋น แต่เถิงกระนั้นก็ยังมีผลกระทบต่อคนตี้ไปปฏิบัติหน้าตี้ก็มี ศรัทธา อันเนี้ยเปิ้นเรียกว่าสิ่งตี้มีคุณก็มักจะมีโต้ษเนี่ย อย่างเฮาว่าไฟฟ้านี่ ตึงวันนี้ถ้าบ่มีไฟฟ้านี่ลำบากแน่เนาะ ลำบากแน่นอน สิ่งอำนวยความสะดวกตังหลายส่วนใหญ่ก็จะเป๋นไฟฟ้า ไฟฟ้าก็ได้มาจากพลังงานหลายอย่าง ศรัทธา พลังงานจากถ่านหิน ลิกไนต์ จากนิวเคลียร์ จากพลังน้ำ เนี่ย นี่คือพลังงานตี้ได้มาใจ๊ในก๋านทำหื้อเกิดไฟฟ้า ทุกวันนี้ตี้เฮาใจ๊ไฟฟ้ากั๋นเนี่ย ศรัทธา อี่ป้ออี่แม่ตังหลาย ก็มาจากพลังงานตังหลายเหล่านี้ ถ่านลิกไนต์เนี่ย ตี้จังหวัดลำปางของเฮา เปิ้นก็เอามาผลิต เอามาเป๋นเชื้อเพลิงในก๋านผลิตนะ มาต้ม มาทำกระบวนก๋านผลิตไฟฟ้าหื้อกับคนตังหลายได้ใจ๊ในประเทศไทยของเฮา นอกจากพลังงานเหล่านี้แล้วเนาะ ก็จะมีพลังงานน้ำตี้เปิ้นใจ๊ จะมีก๋านสร้างเขื่อนขนาดใหญ่เพื่อจะเก็บกักน้ำไว้ แล้วก็บังคับน้ำหื้อไปหมุนมอเตอร์ตี้สำหรับจะปั่นไฟ ต้องใจ๊พลังน้ำอย่างมหาศาล ก็มีก๋านทำเขื่อนต่างๆ ขึ้นนะ ในภูมิภาคหลายตี้หลายแห่ง โดยเฉพาะในประเทศยักษ์ใหญ่ตางเอเชียของเฮา อย่างประเทศจีน สร้างเขื่อนขนาดใหญ่กั้นแม่น้ำ กั้นแม่น้ำหลายๆ แม่น้ำ เพื่อจะใจ๊พลังงานน้ำมาขับเคลื่อนหื้อเกิดไฟฟ้านะ ไปไฟฟ้า แล้วก็ใจ๊ในประเทศและส่งไปขายต่างประเทศ ศรัทธาญาติโยม มองในส่วนของก๋านผลิตก็ถือว่า โอ้ น้ำนี่ ถ้าบ่กักไว้มันก็ไปของมันเรื่อยๆ ใจ๊ประโยชน์หยังบ่ได้ แต่พอกักไว้ยกระดับมันไว้ ยกมันขึ้นสูง พลังเวลาปล่อยลงมาก็กระแทก สามารถเอามาปั่นเป๋นพลังไฟฟ้าได้ โอ้ ประโยชน์มหาศาล แต่ศรัทธาญาติโยมเกยได้ยินเขื่อนแตกกาอะหยังกาเนาะ ต่างประเทศก็มี ในประเทศของเฮาก็มี เขื่อนแตกทีนึ่ง โอ้โห ทำลายชีวิตทรัพย์สินของปี้น้องประชาชนตี้อยู่ใต้เขื่อนนะ ไปอย่างมากมาย คุณก็มี คุณมากมายมหาศาลเนาะ โต้ษก็มหันต์ ศรัทธา อันเนี้ยตี้คนโบราณเปิ้นเถิงบอกว่าต้อง อันใดตี้มีคุณนักก็ยิ่งต้องระมัดระวัง ถ้ามีโต้ษก็โต้ษนักมหันต์ นี่ก็ อันนี้ก็เช่นเดียวกั๋นเนาะ แล้วอีกกำนึ่ง ศรัทธาญาติโยม ตี้เฮามักจะได้ยินกั๋นเสมอตลอดเวลา ก็คือเรื่องของกำว่า ดาบสองคม ระวังเน่อ มันจะบาดมือ ดาบสองคม ศรัทธาญาติโยม เถิงแม้ว่าเฮาบ่เกยหัน แต่ก็นึกออกเนาะ นึกภาพออกว่าสองคมมันเป๋นอย่างใด ปกติแล้วมีดก็ดี ขวานก็ดีเนาะ วัตถุมีคมต่างๆ เปิ้นจะมีตังคมแล้วก็ตังสันมัน เพื่อจะป้องกั๋นเวลาเฮาใจ๊ บ่หื้อมันได้บาดมือ ถ้ามันมีคมตึงสองด้านนี้มันอันตรายตรงตี้ว่า ถ้าเฮาประมาทพลั้งเผลอเนาะ ศรัทธาญาติโยม คมอีกด้านนึ่ง ปกติมันจะเป๋นสัน มันก็จะบาดมือเฮาได้ ประโยชน์ของดาบสองคม ถามว่ามีมากก่อ ศรัทธาอี่ป้ออี่แม่ สมมุติเนาะ ในกรณีตี้ไปรบทัพจับศึก เฮาฟันตังหน้า ฟันตังหน้าก็ได้ สวัดมาตังหลังนะ คมของมันก็เป๋นอันตรายต่อศัตรูได้ สามารถสังหารศัตรูได้ตึงตังหน้าตังหลังนะ ของมีด มีดคมตึงสองด้าน แม้กระทั่งจะจ้วงแทงก็จะจ้วงแทงได้ง่าย อันนี้นะ ประโยชน์ของมัน ประโยชน์ของมันก็มีมาก แต่ว่าโต้ษก็มีหลาย ศรัทธา กรณีตี้เฮาพลั้งเผลอเนาะ ไปลูบใส่คมมัน ไปเอามือไปถูกใส่ กึ๊ดว่ามันเป๋นสัน โอ้ แต๊ๆ มันเป๋นคมอีกด้านนึ่งนะ ก๋านใจ๊ก็ต้องระมัดระวัง มีโอกาสตี้จะพลาดมาถูกตั๋วเฮา เกิดอันตรายเถิงชีวิตได้ อันนี้คือลักษณะของดาบตี้ว่าดาบสองคม โลกยุคปัจจุบันนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย มีของคู่กั๋นอย่างนี้อยู่หลายเรื่องหลายอย่างหลายประก๋านตวยกั๋น สิ่งตี้เป๋นดาบสองคม ตี้เฮาหันทุกวันนี้นะ ศรัทธา ดาบสองคมมีอะหยังพ่อง ลองกึ๊ดกั๋นผ่อ กำว่าดาบสองคมนี่มีอะหยังพ่อง อาตมาจะยกสิ่งตี้มีประโยชน์นะ มีประโยชน์สูงสุดแต่มีโต้ษมหันต์ ในยุคปัจจุบันตี้ทุกคนบ่สามารถจะปฏิเสธมันได้ จ๋ำเป๋นต้องใจ๊ จ๋ำเป๋นต้องมี บ่มีบ่ได้ ต้องใจ๊ต้องมี นี่ คนถ้าอายุต่ำกว่า 80 มาเนาะ อาตมาคิดว่าน่าจะมีกู้คน มีใจ๊กั๋นกู้คน นั่นก็คือเรื่องของโทรศัพท์มือถือ โทรศัพท์มือถือ ศรัทธา บ่าเดี่ยวนี้เนาะ บ่าก่อนนี้ใจ๊โทรเข้าโทรออกอย่างเดียว ต่อมาก็โทรเข้าโทรออกตวย มีเครื่องคิดเลขตวย ส่งข้อความได้ตวย มีไฟฉายอยู่ในตั๋วตวย นี่ ต่อมาพัฒนาเข้ามา เอ้า โทรศัพท์มือถือ มีโทรเข้าโทรออกนะ โทรเข้าโทรออก ส่งข้อความได้ เมสเซนเจอร์ เดี๋ยวเปิ้นเรียกว่าเมสเซนเจอร์ ส่งข้อความได้ แล้วก็มาเล่นแอปต่างๆ ได้ แอปโทรศัพท์นี่ โอ้ มีเป๋นร้อยเป๋นปันแอป แต่แอปตี้คนนิยมเข้าไปใจ๊ก็คือเฟซบุ๊กนะ ไลน์ แล้วก็แอปอินสตา อินสตาแกรมเนี่ย ยูทูบเอย อะไรเอยเนี่ย ศรัทธา แอปต่างๆ ตี้มีในโทรศัพท์นี่ เป๋นร้อยๆ เป๋นปันๆ แอป ตี้เฮาบ่ฮู้จักแหมเยอะเนาะ เฮาเป๋นคนรุ่นเก่า บ่สามารถจะเฮียนฮู้เหมือนละอ่อนมันได้ ในโทรศัพท์เครื่องนึ่งเนี่ย โอ้ มีบ่ฮู้กี่แอปนี่ ศรัทธา เป๋นบ่าเดี่ยวนี้ ปัจจุบันนี้เฮาจะหันว่า มีอย่างเป๋นไฟฟ้า เป๋นแสงสว่างก็ได้ เป๋นไฟฉายก็ได้ เป๋นเครื่องคิดเลขก็ได้นะ ศรัทธา เอามาตกแต่งภาพนะ เป๋นกล้องถ่ายรูปก็ได้ เป๋นกล้องถ่ายรูป มาดูแผนตี้ มาดูแผนตี้ เวลาเฮาจะไปไหนนี่ โอ้ บ่ฮู้ตี้ บ่ฮู้ตางเนี่ย เข้าไปกูเกิลแมป หรือว่าเข้าไป เปิ้นฮ้องว่าปักหมุดนะ ปักหมุดมันจะมีโปรแกรมหรือแอปแผนตี้ของมันสำหรับก๋านเดินทาง จะเดินทางไปกรุงเทพฯ จะเดินทางไปตี้ไหน วัดพระแก้ว กรุงเทพมหานคร พิมพ์ลงไป มันก็จะบอกเลยวัดพระแก้ว ระยะทางจากลำปางไปวัดพระแก้วกี่กิโล จะเดินทางตังรถจะใจ๊เวลากี่ชั่วโมงจะไปเถิงเนี่ย ศรัทธา มันบอกหมดนี่ เครื่องคิดเลขเขาจะคำนวณอะหยัง ต้องก๋านจะเทปูน พื้นตี้กี่ตารางเมตร โรงรถนะ ต้องก๋านเทปูนโรงรถ สมมุติว่า 50 ตารางเมตร วัดแล้วได้ 50 ตารางเมตร กว้างคูณยาวคูณกั๋นเข้าไป จะเทปื้น จะเทปื้นหนา 10 เซน 50 ตารางเมตร จะใจ๊ปูนกี่คิว นี่ ศรัทธา สามารถป้อนข้อมูลไปในโทรศัพท์หั้น ในแอปของมันหั้นได้ แล้วมันก็จะบอกเป๋นอย่างเป๋นอย่าง มันก็จะบอกว่าเฮาจะใจ๊ปูนกี่คิวนี่ สามารถฮู้ได้เลย แล้วโดยเฉพาะยุคสมัยใหม่นี้ โทรศัพท์นี่ มันมีแอปตี้มันเป๋น AI AI ก็มาในโทรศัพท์มือถือของเฮานี่ สามารถบอกอะหยังต่างๆ ได้หมด เฮาจะถามเรื่องหยัง มันถามมันได้หมดอะ นี่มันความเจริญของมันเนาะ ตี้มันเข้ามาในโทรศัพท์ แล้วบ่าเดี่ยวนี้ก๋านใจ๊จ่ายเงินทองต่างๆ คนบ่พก แทบจะบ่พกเงิน คนรุ่นใหม่นี่แทบจะบ่พกเงินเลยนะ ศรัทธา เพราะมันเป๋นเรื่องยุ่งยาก เป๋นก๋านยุ่งยาก สตางค์เนี่ย บ่พกกั๋น บ่พกจะซื้อได้อย่างใด ใจ๊โทรศัพท์ เปิดแอปกระเป๋าตังค์หั้น เปิดแอปธนาคารหั้น ศรัทธา ใจ๊วิธีสแกนนะ สแกน QR code ของคนขายนะ แม่ก๊าเปิ้นก็มี QR code เปิ้นก็ใจ๊จ่ายผ่านธนาคาร บ่ได้ฮับเงินสด นี่ ศรัทธา ค้าขายกั๋นโดยตั๋วเลขนะ แต่ว่ามันก็ตรงอยู่ คือหมายความว่าเปิ้นโอนเข้ามาเต้าใด เงินนั้นก็เข้าในบัญชีเฮาเต้าอั้น เฮาจะไปถอนออกจากบัญชีเต้าใด มันก็ก๋ายเป๋นก๋านซื้อขาย สมมุติว่าเฮาไปซื้อของแม่ก๊าคนนี้ เฮาบ่มีตังค์ เฮาก็ใจ๊โทรศัพท์เนี่ย สแกน QR code ของแม่ก๊า แม่ก๊าเวลาจะไปซื้อของมาขายก็เอาโทรศัพท์นั้นเนาะ ไปสแกน QR code ของคนขายปู๊นแหมต่อ คนขายปู๊นแหมต่อก็ทำเหมือนกั๋นอย่างเอี้ย ศรัทธา ก๋ายเป๋นว่ากระบวนก๋านก๋านก๊าก๋านขาย ณ ปัจจุบันนี้ มีสัดส่วนของก๋านใจ๊โปรแกรมหรือว่าแอปธนาคารนี่เยอะขึ้น ก๋านใจ๊จ่ายเงินสดก็มีน้อยลง แต่ก็หมายความว่าก็ยังใจ๊อยู่ส่วนนึ่งเหมือนกั๋น บางคนตี้บ่ถนัดจะใจ๊แบบนั้น เปิ้นก็บ่มีแอปเนาะ คนขายก็บ่มีแอป คนซื้อก็ต้องมีสตางค์ ถ้าบ่มีสตางค์ก็ซื้อบ่ได้ เพราะเปิ้นบ่มีแอป นี่ แต่อนาคตไปหน้าแหม 30 ปี๋นี่ เปิ้นบอกว่า สตางค์นี่แทบบ่กำกั๋นแล้ว ศรัทธา จะกำแต่โทรศัพท์นะ ส่องกั๋นอย่างเดียวนะ ก็ใจ๊จ่ายผ่านอย่างเอี้ย สตางค์ต่อไปนี่จะใบอย่างใดก็อาจจะบ่ฮู้แล้ว ปัจจุบันนี้โดยความตี้มีแอปธนาคารอย่างนี้นะ คุณของมันก็มีมากมาย แต่โต้ษของมัน ณ ปัจจุบันตี้หันธนาคารหลายๆ แห่งนะ ศรัทธา ปิดตั๋วลงไป ยุบลงไปเลย เหลือสำนักงานตี้เป๋นธนาคารน้อยเดียวก็มีในบางตี้บางแห่งเนาะ ศรัทธา นะ อยู่ในห้างสรรพสินค้าไปเหีย บ่ต้องมีคนนักนะ มี AI เป๋นคนทำงานแตนคนทั่วไป คนก็เลยตกงานเนี่ย แบบประโยชน์ของมันมีมากนะ แล้วก็โต้ษของมัน ศรัทธาลองกึ๊ดผ่อมีหลายปานใด แล้วก็ความสนุกสนาน ความบันเทิงต่างๆ มากมาย ในโทรศัพท์มือถือเฮามีกู้อย่าง อยากจะหันเรื่องอะหยังอะ เข้าไปในยูทูบหั้น หนังจีนฉายตั้งแต่ใดเดิม เอา เปิดเข้าไป อยากจะหันหนังเรื่องนี้ นี่ พิมพ์จื้อเข้าไปในแอปของโฮงหนังนั้น ของหนังนะ หรือว่ายูทูบก็ได้ นะ มันก็จะขึ้นมาแล้ว ผ่อได้เต็มตี้ ศรัทธา ผ่อจ๋นต๋าเปียกต๋าแฉะก็ได้ ชอบนักร้องคนนั้นคนนี้ เอา บ่ต้องซื้อเทปซื้อซีดีแล้ว มันไปอยู่ในโทรศัพท์หั้นหมดอะ รุ่นเก่าๆ เนี่ย สุรพลก็ดี ก้านแก้วก็ดี ผ่องศรีก็ดีนี่ จะฟังเพลงอะหยัง ศรัทธา มันก็มีอยู่ในนี่หมด มันแปลก มันแปลกแต๊ๆ นะ มันเอาไปใส่ในหั้นได้อย่างใด มันก็เครื่องน้อยเดียวเต้าฝ่ามือนี่นะ จะติดต่อสื่อสารกั๋น จะโทรศัพท์ไปหากั๋น มันเสี้ยงตังค์ เอ้า โทรไลน์ไปหากั๋น เอ้า อยู่อเมริกาปู๊นน่ะ ศรัทธา กดไลน์ไปหากั๋น ติ๊กต็อก อ้าว อู้กั๋นได้แล้ว สื่อสารกั๋นตางเฟซบุ๊ก ก็มีโทรศัพท์ตางเฟซบุ๊กก็ได้ ในช่องสนทนา ในช่องแชทน่ะ โทรไปหากั๋นได้ เนาะ มันรวดเร็วทันใจ๋ไปหมดเนี่ย อันนี้คือคุณของมัน ศรัทธา มีอีกมากมายหลายอย่างหลายประก๋านตี้มีในหั้น หรือว่าต้องก๋านซื้อขายอะหยังต่างๆ โอ้ ขี้คร้านไปตลาด สั่งของใค่ได้หม้อหุงข้าวสักแก่นเนี่ย เข้าไปผ่อเลือกเอาเลย ราคาเต้าใดเต้าใด มีหั้นหมด สินค้าสากกะเบือยันเรือรบ มีหั้นทุกอย่าง บางอย่างบ่มีขายในร้านค้าทั่วไป แต่ในโทรศัพท์ของเฮามีขาย ศรัทธา ในโทรศัพท์ของเฮานี่มีเหียกู้อย่างกู้ประก๋าน สั่งซื้อกา หนังสือเก่าๆ เมื่อก่อนซื้อหนังสือโต๊ะ เดินไปร้านห้องสมุดไปเซาะซื้อนะ เซาะซื้อหนังสือ ปัจจุบันนี้บ่ต้องแล้ว พิมพ์เข้าไปในกูเกิล ในแอปของก๋านซื้อขายต่างๆ นะ ลาซาด้าก็ดี ช้อปปี้ก็ดี หนังสือจื้อนี้เล่มนี้นะ ราคาเต้าหื้อ มีขายก่อขายตี้ไหน สามารถสั่งซื้อมาได้ ซื้อของอย่างอื่นก็เหมือนกั๋น ศรัทธา อาวุธนะ บางคนก็ซื้อตางแอปอย่างอี้ก็มีนะ เฮาเกยได้ยินข่าวเนาะ ซื้อมาประกอบกั๋นนะ อาวุธยุทโธปกรณ์ต่างๆ แม้กระทั่งสิ่งเสพติดเนี่ย เขาก็ยังสามารถซื้อกั๋นตางผ่านโทรศัพท์มือถือได้ นี่อี่ป้ออี่แม่ตังหลายเนาะ คุณของโทรศัพท์นี้นับว่ามีมากมาย ย่อโลกมาไว้ในมือของเฮา เฮาอยากฮู้เรื่องอะหยังมันฮู้ได้หมด ความบันเทิงต่างๆ อย่างตี้ว่ามีอยู่ในหั้นหมด แล้วก็ความบันเทิง ธรรมะนะ อยากจะฮู้ธรรมะข้อนี้เปิ้นอธิบายว่าอย่างใด พิมพ์เข้าไปเต๊อะศรัทธา มันจะบอกหมด นิพพานแปลว่าอะหยัง นิพพานคืออะหยัง มันก็ยังบอกได้นี่ศรัทธา ก๋านฮักษาศีลมีอะหยังพ่อง นี่ มันก็บอกได้ อุโบสถศีลมีอะหยังพ่อง วิธีก๋านฮักษาอุโบสถศีลทำอย่างใด มันมีก๋านบอกในหั้นหมด ธรรมะของครูบาอาจ๋ารย์ เปิ้นล่วงลับดับขันธ์มรณภาพไปเมินนานแล้ว โอ้ ศรัทธา ไปเซาะ ถ้าสมมุติว่าไปเซาะเทปเซาะซีดี คงบ่มีแล้ว แต่ว่าปัจจุบันนี้เปิ้นเอามาลงในนี่หมดเลยอะ ลงในยูทูบ ลงในเป๋นหนังสือ เป๋นเรื่องราวต่างๆ ประวัติของครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ารูปนั้นรูปนี้ เฮาอยากจะฮู้จักเปิ้น อย่างหลวงป้อศรีอ่องนี่ศรัทธา อยากจะฮู้ว่าเปิ้นเป๋นคนตี้ไหน ชาตะตี้ไหน เกิดตี้ไหน มรณภาพตี้ไหน ชีวิตของเปิ้นผ่านอะหยัง ทำอะหยังมาพ่อง เปิ้นมาเป๋นพระสงฆ์องค์สังฆเจ้าโด่งดังในเรื่องอะหยังนี่ ประวัติของเปิ้นก็มีในยูทูบหั้นหมดเนาะ อันนี้มันดีอย่างนี้ ประวัติของหลวงป้อเกษม ครูบาเจ้าศรีวิชัย ต้านอาจ๋ารย์พุทธทาสนะ ข้อคิดข้อธรรมของครูบาอาจ๋ารย์ทุกรูปทุกองค์ ไปเซาะไปหาผ่อในโทรศัพท์หั้นมีหมด อี่ป้ออี่แม่ตังหลาย อันนี้คือประโยชน์ คือคุณของมัน มีมากมากมายกว่านี้ บางคนทำมาก๊าขาย ก๊าขายกั๋น ปัจจุบันนี้เงินผ่านเข้ามาในบัญชีต่างๆ บ่มีสินค้าสักอย่างด้วยซ้ำไปก็มี แต่เป๋นคนทำหน้าตี้ในก๋านขาย ในก๋านทำหน้าตี้ตรงนั้น สร้างรายได้หื้อกับคนมากมาย บางคนเป๋นเศรษฐีมีห้างเพราะโทรศัพท์ ศรัทธา ใจ๊โทรศัพท์ในก๋านก๊าก๋านขายต่างๆ ขายตี้ดินก็ดี ขายอสังหาริมทรัพย์นี่ ศรัทธา ทุกอย่างใจ๊ผ่านตางแอปของโทรศัพท์ มีหั้นเหียหมด ขายไม้ตอกคอกแคมต่างๆ ขายบ้านขายจอง มีอยู่ในนี่หมดอะ อันนี้คือคุณของมัน คือประโยชน์ของมัน ศรัทธาญาติโยม แต่ตี้เฮาอู้กั๋นตะกี้ ดาบสองคมเนาะ กับกำว่า สิ่งใดมีประโยชน์ สิ่งนั้นก็มีโทษมหันต์ ฉันใดก็ฉันนั้น ศรัทธา โทรศัพท์มีประโยชน์มากมายอย่างตี้กล่าวมานี้ แต่โทษของมัน อี่ป้ออี่แม่ตังหลาย ก็มหันต์เหมือนกั๋น ปัจจุบันนี้เด็กๆ บางคนนี่ เป๋นเด็กตี้ก้าวร้าว เป๋นเด็กตี้บ่ฟังป้อฟังแม่ ถ้าบ่ได้โทรศัพท์แล้วบ่เยียะหยังสักอย่าง บ่เอาหยังสักอย่าง บางคนถ้าบ่ซื้อโทรศัพท์หื้อจะฆ่าตั๋วต๋ายเหียแล้ว จะหนีไปอย่างโน้นอย่างนี้ ป้อแม่จ๋ำเป๋นต้องซื้อหื้อ ซื้อหื้อก็เติมเงินหื้อ ลูกก็เอาไปเล่นแหม ไปเล่น เรียกว่าเล่นเกมก็มีนี่ ศรัทธา เล่นเกมก็มี เอาไปเล่นก๋านพนันก็มี เนี่ย ต่างๆ มากมายตี้เป๋นผลเสียหายกับเด็กๆ บางคนก็อ้างว่าเอามาเฮียนหนังสือ ตึงวันนี้ต้องเฮียนตาง เปิ้นฮ้องว่าหยัง ตั้งซื่ออย่างนี้เนาะ สมัยนั้นเปิ้นฮ้องหยังก่อ ศรัทธา แท็บเล็ตน่ะ เฮียนออนไลน์ เฮียนออนไลน์ ต้องเฮียนออนไลน์ อาจ๋ารย์เปิ้นจะเข้าสอนชั่วโมงนั้นชั่วโมงนี้เอี้ย ตางระดับมหาวิทยาลัยเปิ้นก็เฮียนออนไลน์จริงนะ ศรัทธา แต่ละอ่อนก็มีเนาะ ในช่วงตี้เฮาหันก็คือช่วงตี้โควิดอะ ละอ่อนบ่ได้ไปตี้โรงเรียน ครูเปิ้นก็สอนออนไลน์ได้ อันนี้ก็เป๋นประโยชน์ แต่ละอ่อนบ่ใจ้เอามาเฮียนน่ะ ศรัทธา เฮียนออนไลน์อะ ว่าเฮียนบ่ได้ แต่เข้าห้องไปก็เอาไปเล่นหยัง เล่นอู้กับเปื้อนกา เล่นเกมกา เล่นอะหยังเอี้ย ละอ่อนบางคนเสียผู้เสียคน เพราะสิ่งตี้เรียกว่าโทรศัพท์นี้ ต๋ากลายเป๋นคนสายต๋าสั้น บางคนก็เอาอันซาวด์เบา หรือว่าตี้เรียกว่าหูฟังเนี่ย เสียบหูไว้หั้นน่ะ เปิดเพลงไป เปิดอะหยังของเขาบ่ฮู้อันนั้น ศรัทธา ฮับโทรศัพท์ก็ใจ๊อันนั้น เอาไปเอามากลายเป๋นคนหูตึงตั้งแต่อายุน้อยๆ เป๋นคนตี้สายต๋าเสีย เป๋นคนตี้หูตึง เป๋นคนสมาธิสั้น บ่สนใจ๋ในก๋านฮ่ำก๋านเฮียน อารมณ์รุนแรง นี่ ทำร้ายป้อ ทำร้ายแม่ เอาไปเอามา อ้าว ไปอยู่ในเครือข่ายยาเสพติด ติดหยูกติดยากั๋นไป เพราะหยูกยาก็หาง่าย โดยก๋านตี้มีโทรศัพท์นี่แหละเนาะ เป๋นตั๋วนำ นี่ อี่ป้ออี่แม่ตังหลาย เฮามองดูแล้ว มันอย่างอั้นแต๊นะ ตี้เปิ้นว่าดาบสองคม กับกำว่า อะหยังมีคุณ สิ่งนั้นก็มีโต้ษอย่างมหันต์ แล้วก็อย่างหมู่เฮาตังหลายเนี่ยนะ เฮาว่า โอ้ ก๋านทำบุญหื้อตานนี้ มันมีคุณนะ แต่ว่าบางคน ศรัทธาญาติโยม ทำบุญหื้อตาน กลับก๋ายไปเป๋นโต้ษมหันต์ก็มี อ้าว มันเป๋นอย่างอั้นได้อย่างใด ก็บางคนอย่างตี้เฮาหันเนี่ย ทำบุญเอาหน้า ทำบุญเอาจื้อเสียงเอี้ย ศรัทธา ถ้าบ่ได้หน้า บ่ได้จื้อเสียงก็บ่ทำ เวลาทำบุญไปแล้วก็มักจะทวงว่า เออ ทำบุญไป ทำดีบ่ได้ดี ทำบุญไปแล้วบ่หันจะได้อะหยังขึ้นมา ความจริงบุญหรือว่าก๋านหื้อตานนั้น เป๋นก๋านขจัดความตระหนี่ถี่เหนี่ยวออกจากต๋นจากตั๋ว แต่คนตี้บ่เข้าใจ๋ก็กึ๊ดว่าทำตานไปแล้วจะต้องมีโจคดี ซื้อหวยจะต้องถูกเอี้ย มันก็เป๋นคนละเรื่องไปเนาะ ฉะนั้นอะหยังก็แล้วแต่ศรัทธา ถ้าเฮาจับผิดเนาะ ถ้าเฮาจับผิดอย่างตี้เปิ้นบอกว่าไปลูบไปคลำ ไปลูบไปคลำสิ่งตี้มันเป๋นคม มันก็ต้องบาดมือ อย่างตาน ก๋านหื้อตาน ก๋านฮักษาศีลนะ แม้กระทั่งก๋านใจ๊ปัญญา ถ้าปัญญานั้นเป๋นปัญญาตี้เฉโก เฉโก หรือว่าปัญญาตี้มันเป๋นความ เอาไปใจ๊ในตางตี้บ่เป๋นประโยชน์อะ ศรัทธา อย่างคนตี้เปิ้นว่าหัวหมอ หัวหมอนี่มีปัญญานะ 18 มงกุฎนี่มีปัญญา แต่เอาปัญญาไปใจ๊ในตางตี้บ่เป๋นประโยชน์ บ่ได้เอาปัญญามาใจ๊ในตางตี้จะทำหื้อตั๋วเก่าป๊นทุกข์ กลับก๋ายเป๋นว่าเอาปัญญาไปเพิ่มทุกข์หื้อตั๋วเก่า อย่างนี้ก็เท่ากับว่าใจ๊ดาบบ่เป๋นนะ ดาบสองคมตี้เฮาใจ๊บ่เป๋น มันก็จะบาดมือเฮาในตี้สุด อ้าว ศรัทธาญาติโยม อู้ไปอู้มาเนาะ ก็อยากจะหื้อเป๋นข้อคิดสะกิดเตือนใจ๋หื้อศรัทธาญาติโยมได้ระมัดระวังก๋านทุกสิ่งทุกอย่างนะ ความเจริญอะหยังต่างๆ ตี้มันเข้ามาในแต่ละมื้อแต่ละวัน ความเปลี่ยนแปลงต่างๆ มากมายตี้เกิดขึ้นในชีวิตประจ๋ำวันของเฮาต่างๆ มากมาย จะมีความเปลี่ยนแปลงไปเรื่อยๆ ไปติ๊กๆ นะ หื้อระมัดระวัง จะไปหื้อมันก๋ายเป๋นดาบสองคมตี้จะกลับมาห้ำหั่นตั๋วเฮา โทรศัพท์ใจ๊หื้อดีก็แล้วกั๋นนะ จะไปใจ๊หื้อเขามาหลอกลวงเฮา ดีบ่ดีก็ไปเป๋นเหยื่อของพวก 18 มงกุฎตังหลาย คนเปิ้นโทรมาอย่างนั้นอย่างนี้ บ่าเดี่ยวยุค AI นี่ ศรัทธาญาติโยม ก๊อปปี้แม้กระทั่งตั๋วเสียงของเฮานี่ มันสามารถ เฮาอู้ออกไปแล้วนะ มันเอาเสียงของเฮานี้ ตี้เฮาอู้ออกไป คนนี้มีสำเนียงอย่างใด อู้อย่างใดอย่างใดนี่ เหมือนเปี๊ยบเลย มันไปทำ AI สามารถเอาไปหลอกคนอื่นได้ โทรไปหาคนนั้นคนนี้ เป๋นเสียงของเฮา เป๋นหน้าของเฮาพร้อม นี่ศรัทธา ไปขอยืมเงินยืมทองยืมสตางค์เปิ้น ซึ่งเฮาบ่ฮู้เลยเนี่ย อันนี้เป๋นความเสียหายมากมาย ตี้มันเกิดขึ้นในยุคนี้สมัยนี้ ต้องหื้อระมัดระวังเนาะ ก๋านใจ๊เทคโนโลยีต่างๆ ยิ่งเฮาสูงอายุเฮาบ่ค่อยตัน ศรัทธา อาตมาภาพบอกตรงๆ ว่าบ่ใจ้ตันละอ่อนเขาอะเนาะ ตึงวันนี้มีเฟซบุ๊กก็เอามาใจ๊ไลฟ์สดอย่างเอี้ย บ่ได้เอาไปเล่นอย่างอื่น มีไลน์ก็ดูว่าศรัทธาญาติโยมมีข้อความอย่างดีๆ ก็เอามาอู้มาจ๋ามาบอกมากล่าวกั๋น ใจ๊ในส่วนตี้มันจ๋ำเป๋นต้องใจ๊ บ่ได้ใจ๊ในสิ่งตี้มันจะเกิดโต้ษเกิดภัยนะ แต่ว่าอย่างใดก็ต้องระวังอยู่นั่นเอง ศรัทธา ใจ๊มีดสองคมก็ต้องระวัง มันจะบาดมือเฮาบ่วันใดก็วันนึ่งเนาะ ถ้าบ่หื้อมันบาดก็คือบ่ใจ๊เลย ถ้าบ่ใจ๊เลย โอ้ ก็เป๋นคนอยู่ในโลก โลกเปิ้นไปเถิงไหนเฮาก็บ่ตันเปิ้นน่ะ เอาละ ศรัทธา ก่อนตี้จะเปิดสายก็ขอบคุณอนุโมทนาบุญกับแม่จำลอง สุยะเล็ก แม่ศรีจันทร์ อินผูก พร้อมกับญาติธรรมบ้านศรีก๊ำ หมู่ 1 ตำบลปงแสนทอง เมืองลำปาง ฝากปัจจัยสากสตางค์มาเนาะ ฝากเป๋นอันโปรยทานมา เต้าใดบ่ฮู้เนาะ เยอะอยู่นะ 100 ชุดกะ โอ้ 200 ชุด ศรัทธา เอามาเป๋น เอามาใจ๊ในก๋านโปรยทานในวันตี้กัณฑ์ตี้ 13 เนาะ นครกัณฑ์นั้น ต๋อนมีก๋านแห่แหนกั๋นเข้ามา แล้วก็วันนี้มีคนร่วมทำบุญไปบิณฑบาตตี้กาดเมฆเนาะ ก้อยคำป่าแลว ทำบุญมา 100 บาท อุทิศหื้อป้อแก้ว ป้อมูล แม่คำป่าแลว และเจ้ากรรมนายเวร แม่สาย ป้อสายนะ บ้านแพะดอนตันก็ได้ร่วมบุญมา 100 บาท แม่สุข คำป่าแลว แพะดอนตันก็ได้ร่วมบุญมา ถวายหื้อเจ้ากรรมนายเวร 100 บาท คุณโยมข้าวแต๋นนะ ลูกศิษย์ของหลวงป้อใหญ่ วัดประตู๋ต้นผึ้งได้ร่วมบุญเป๋นโรงทานมา 200 บาท โรงทานก๋วยเตี๋ยวนะ ในวันตี้ 28 ศรัทธา ใผจะร่วมบุญด้วยก็เจริญปอนเนาะ เอามาร่วมบุญกั๋นได้เนาะ อาตมาภาพก็เลี้ยงก๋วยเตี๋ยว ใจ๊ทุนงบประมาณในก๋าน เป๋นค่าใจ๊จ่ายประมาณ 4 ถึง 5 ปันเนาะ แล้วแต่ว่าถ้าโรงทานน้อยก็ต้องเพิ่มปริมาณก๋วยเตี๋ยวเยอะขึ้นมาแหม ก็ดูหน้างานแหมกำเนาะ วันตี้ 28 ก็คาดหมายว่าศรัทธาญาติโยมจะมากั๋นนักกั๋นหลายในพื้นที่นอกพื้นที่ ตี้เปิ้นแจ้งมาก็มีเยอะอยู่เนาะ ปี้น้องตางแม่อาย ไชยปราการ เมืองฝางก็จะมากั๋น ปี้น้องจางเจียงฮาย หลวงปู่นี่ทราบว่าจะมาหลายกั๋นอยู่ พร้อมกับเอาโรงทานมา หลวงปู่จะเปลี่ยนจากไอศกรีมเป๋นอย่างอื่น เป๋นอาหารพ่องอี้นะ เปิ้นบอกมาแล้ว อาตมาลืมไป หลวงป้อใหญ่วัดศรีภูมิมา หลวงพ่อพระครูอุดมสิริทัศน์ก็จะเอาโรงทานมา ของอาตมานี่เป๋นก๋วยเตี๋ยว แล้วก็น้ำมะพร้าว 400 ชุดนะ น้ำมะพร้าวของอาตมา 400 ชุดนะ กับกาแฟ กาแฟสดนะ น้ำหวานนะ โยมน้อง น้องสาวร้านลำปางกลอนประตูจะเอาน้ำหวาน เป๋นน้ำส้ม น้ำแคนตาลูปอย่างต่างๆ มาร่วมโรงทานตวย โยมน้องสมจิต อินทรวิจิตรก็บอกว่าจะเอาข้าวต้มมาสองไหนะ ญาติโยมตี้เปิ้นจะเอาขนมมาแหมก็มีเยอะศรัทธา โยมแม่สวัสดิ์นะ วันนั้นก็แจ้งมา อี่แม่จะเอาโรงทานไปตวยเน่อ เอาถวายอาหารไปถวายพระสงฆ์ตวย ต้านอาจ๋ารย์ว่าอั้นนะ กราบไหว้สา เสียงเริ่มออกหายไปอีกแล้ว เจ้าลายลุ อ้าว อะหยัง เสียงหายไป หมายถึงสถานีก้าอี่แม่ เออ สถานีล่ะ สถานีวิทยุลำปางดีอยู่ก้าเนาะ โยมน้องสมจิตนะ โยมเตรียมโรงทานของเพิ่มขนมหวานของน้องจุ๋มนะ 500 ถ้วย เอ่อ 50 ถ้วย ของโยมน้องสมจิตนะ ข้าวต้มมัดสามไห สามไหจ๋ำนวนเต้าใดก็บ่แน่ใจ๋ แต่เยอะเนาะ พร้อมกับอาหารมาถวายพระสงฆ์ แล้วก็โยมน้องพนิตา พรหมมินทร์ แม่ย่าหอม แม่ยายหอม เถินบุรี แม่สาลี่ แล้วก็ญาติธรรมจากบ้านสันติภาพ ทำภัตตาหารถวายพระสงฆ์ตวยนะ อ้าว เจริญปอน เจริญปอน ครับ พระอาจารย์ครับ ว่า อาจารย์ครับ อ้าว ว่าอย่างไร สองสายสองเสียง โอ้ นี่แม่สมใจนะ เจ้าแม่ ถ้าแม่เปี้ยนของหวาน แม่เปี้ยนน่ะ ต๋ำน้ำพริกต๋าแดง กับมันข้าวเหนียวข้าวนึ่งไปกั๋นเน่อ บางทีแม่แก่ๆ มันหนุนไปตวยแหมโม่ เจ้า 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 ของหวาน แล้วกับแก้วก็เอาของหวานไป แม่เปลี่ยนเป๋นน้ำพริกผักนึ่งดีกว่า เออ แม่กับแก้วของหวานเนาะ เจ้า ดีแล้วเนาะ เจ้า เปิ้นสั่งเบิ่มหม้อโซ่มาตั้งหื้อแม่หั้นนะ เจ้า ได้แม่ ตั้งหื้อเรียบร้อย เจ้า เจ้า สาธุนะ สาธุเจ้าแม่ เจ้า โรงทานก็จะมากั๋นหลายอยู่เนาะ หลายตี้หลายแห่ง ขอบคุณหลายๆ เนาะ เฮามาเอาบุญตวยกั๋นซะเถอะ ถ้าเฮาเป๋นภาระคนใดคนนึ่ง โอ้ เอาแม่บ้านมาทำกับข้าวกับป๋าอย่างต่างๆ ก็จะมีค่าใจ๊จ่ายนักอยู่ จ๋นบ่กล้าจัดงานแล้วมั้งเนาะ ถ้าอู้เถิงค่าใจ๊จ่าย แต่ดีว่าบ่าเดี่ยวนี้ศรัทธาญาติโยมเข้าใจ๋ เอาโรงทานมาจ้วยมาเสริมกั๋น ก็ทำหื้อก๋านจัดก๋านจัดงานก็สะดวกขึ้นเนาะ ลดค่าใจ๊จ่ายตางนี้ไป ว่าจะใดยายพร ปิ๊กมาอยู่บ้านแล้วเน่อ เออ ปิ๊กมาแล้วเนาะ ดีแล้ว ดีแล้ว อยู่ดีมีสุขเน่อ เจ้า สาธุ ยายพร ยายพร ปิ๊กมาอยู่บ้านก็บอกรายงานตั๋วดอก เจริญพรแม่น้อม แม่น้อม สุภาวงศ์ เจ้า บ่าเดี่ยวนี้ง้อม โอ้ย จ่องจัง เออ ห้วย ท่านป้าแม่ ห้วยต๋องสัก ลุแหมแล้ว จ้ะ ได้ซ่อมแหมแล้ว เสี้ยงตังค์แหมแล้ว เออ เดี๋ยวก็ซ่อม หมู่คนเฒ่าเขาก็เดือดว่า โอ๊ย บ่ได้ยิน เอ็นดูเปิ้นเนาะ เปิ้นฟังตึงวันเนาะ เจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า เจ้า ห้วยต๋องสัก เออ แม่ออกเพื่อเจอโทรศัพท์พ่อ เจ้า เจ้า ฟังกั๋นต่อไป เจริญปอน เจริญปอน แม่บัวเย็น จันทบ อาจ๋ารย์ แม่คำพี คำพี กันทะเขียว กันทะเขียว อ้อมก๋วยเตี๋ยว 100 ขอบคุณมาก เจ้า สาธุ วันพูกมาก่อ วันพูกได้ไป วันพูกจัดรายก๋านตี 5 เถิง 7 โมงนี่แม่ เอาเข้ามาส่งเด้อ มันฮื้อกะฮื้อบ่มาฮับแม่เน่อ เจ้า แม่ก็เจ๊น้อยไป เจ้า มาหลายๆ คนก็มาสองคน ก็จะย้อนไปหาหมู่นะ เปิ้นยากก๋านเนาะ ถ้ามีก็มีแม่แก่งคำคนนั้นเนาะ เจ้า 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 สาธุนะแม่ เจริญปอน โยมแม่วรรณา สุริยรังสี เจ้า อัน ลูกสาวเจ้าโอนตังค์ไปเท่าไหร่เจ้า เออ เฮาบ่ได้ผ่อ แต่แม่ถ้าจะโอนมาแล้ว ก้าจื้อหยัง เจ้า มันมาไลน์หื้ออี้เนี่ย ไลน์หื้อท่านอี้เนี่ย อ๋อ ไลน์หื้อแหละ เจ้า อัน มีหก ห้าคนตวยกั๋น หกคนตวยกั๋น อ๋อ เจ้า เปิ้นจะไลน์ 300 นะ เขาเจ้าเอาหอมกัณฑ์เทศน์ เจ้า อี้แม่ เจ้า หอมกัณฑ์เทศน์ตวยเปิ้นเนาะ ดีก่ะ ดีก่ะแม่ อัน โอนหื้อน้องอ้อไปมัน หื้อเขาโอนไปละ บ่อยากหื้อใผฮู้นัก เขาคิดว่าหื้อเนาะ เออ ใจ้ ใจ้ เออ เฮาเอาสบายใจ๋เฮานะ ทำบุญเฮาบ่จ๋ำเป๋นจะต้องนี่เนาะ บางคนเนี่ย เออ เจ้า ไปได้ตี้ท่านเอ๋ย เจ้าแม่ เปิ้นบ่ทำตี้ท่านก็ถึงได้ ท่านต้องจากพระเจ้าคนนี้เปิ้นมาบอกบุญเฮาก็ทำไปเนาะ เออ เจ้า ทำไป ทำไป สั่งสมไป เนี่ย เก่า ตั๋วเก่านี่มันเป๋นหยังอะ เจ้า อี้แม่ ได้เนี่ยเนาะ เจ้า อี้แม่ เอาปี๋เกิดเดือนเกิดเขานะ เอาคือละ เออ น้องอ้อ อันนี้ไป เจ้าแม่ น้องอ้อ เนี่ยคือน้องอ้อย น้องอ้อ น้องหมูเขา น้องสิทธิ์เขา เจ้า เมียมันเนาะ เนี่ยคือเปิ้น เพราะว่าเขาได้เนี่ย เขาเมาเยียะก๋าน เขาบ่ฮู้เรื่อง อ๋อ เออ เจ้า เออ เขาบ่ฮู้เรื่อง แต่ละอ่อนยุคใหม่เนาะ เจ้า เออ เนี่ยแต่ สาธุนะย่านะ เจ้า สาธุ ขอท่าน เจ้า ขอหื้อย่าสบายดีเน่อ อ้าว เจริญปอน แม่ย่านวล เจ้า ไหว้สาเจ้า แม่ย่านวล ยอดคำปัน เจ้า กำแปงหิน ไปไหนยังบ่ได้เตื้อ แม่อยู่บ้านฮับฟัง ขออนุโมทนาเน่อ วันตี้ 28 นี่นะ เจ้าแม่ เจ้า วันหน้าวันต๋าเนาะ ไปปะกั๋นเนาะ เจ้าแม่ เจ้า ไปไห้ไปฮ้องกั๋นเนาะ เจ้า วันนี้ สาธุ เดี๋ยวช่วงนี้แม่ไปไหนยังบ่ได้เตื้อ เออ เป๋นหยัง หอมกั๋นมานักหนาแล้วเนาะ เจ้า เว้นวรรคพ่องก็บ่เป๋นหยังเจ้า สาธุ เจ้า เจ้า แม่ขอเป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ อนุโมทนาบุญเอาเนาะ เจ้า เจ้า สาธุค่ะ เอา เจริญปอนแม่เอ้ย บ้านใหม่วังบนได้มาก่อเนี่ย ไหว้สาเจ้าท่านอาจ๋ารย์ ได้ไปฮู้โทรหาแม่ วันนี้โทรหาแม่ วันนี้เป๋นสองสามครั้งกว่าจ๋ำฮับ เออ อย่างใดบ่ฮู้นะ ยุ่งอย่างใดน่ะ นั่นไง เปิ้นเนี่ยยังยุ่งฮู้ เออ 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 ต๋อนบ่ายนี่โทรแหม เปิ้นก็ว่า มันออกคันว่า โทรออกบ่ได้อี้หว่า อ๋อ เหรอ เออ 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 เจ้า เจ้า ลองดูกำก่อน ว่าจะโทรถามเปิ้นว่า อัน จะได้ไปแหน่ก่อ ถ้าได้ไปแหน่ มันจะอัน อยากขนมไปสักหน้อยแหน่ เออ ได้ เออ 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 จะได้แต่หมู่นี่ เจ้า สาธุเน่อ เจ้า เจ้า ก๋ำลังเจ้า เจ้า ไว้ เจ้า อ่ะ สาธุเจ้า ศรัทธาญาติโยมจากหลายตี้หลายแห่ง เปิ้นจะมาแอ่วหากั๋นเยอะอยู่ เจริญปอนแม่น้อยทาอาสา เจ้า แม่ฟังอยู่เน่อ เจ้า ได้มาอยู่กะ 28 ไหวก่อ แข็งแรงก่อ ฟังอยู่เน่อ หายแซบไปแล้ว อ่ะ ฟังอยู่เน่อ กำเดียวแล้วหายไปเลย อ้าว ขอบคุณ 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 โยมน้องสมจิต อินทรวิจิตร ส้มตำข้าวเหนียวตวยเจ้า อ้าว แม่บุญเทียมบ้านฟ่อน เพิ่มข้าวหนมจั้นมาแหม 50 ก่อง บ้านฟ่อนจะมานึ่งกั๋นรถเจ้า จะใดอู้อยู่หายไปอ่ะ หึ เสียงมันหายไปกะ จะใด โทรศัพท์ เสียงมันหายเจ้า เจ้า นอนฟังอยู่นะ เดี๋ยวเนี่ย เจ้า เออ ฟัง นอนตึงวันน่ะ แม่บ่โทรบ่ได้ เออ นอนก็ได้ นั่งก็ได้ ยืนก็ได้ เมื่อ เดี๋ยวแม่จึง อะ เมื่อฝาก็ได้ฟังเน่อ อ้าว สาธุนะ สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ บุญรักษาแม่ เจริญปอนแม่ เจ้า ไหว้สาเจ้า เอา อันพระอาจ๋ารย์ แม่จันดี แม่บุญนักบุญว่าเปิ้นโอนไปตะวาแม่เจ้าเลยนะ โอนมาก็เข้าแล้ว โอนไป 200 ของแม่ 100 ของเปิ้น 100 อ๋อ เอามาฮอมกั๋นเตศน์เนาะ อันเปิ้นโทรมาว่า บอกหื้อเปิ้นกิ๋นเน่อ โทรเปิ้น อันแม่โอนไปตะวาแล้วอี้นะ อ้าว เจ้า ขอบคุณหลายๆ ตึงสองต้านเน่อ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า เจริญปอน โห ตังเวียงป่าเป้าก็ได้ยินกะนี่ ฮะ ได้ยินก้า โอ้ ยังดักปิ้งเลย ยังเข้าใจ๋โทรมา ฮะ หูดี หูดี หูมีสายลับอยู่ หูติ๊บรู้นี่ ก๋วยเตี๋ยว 100 เน่อ 500 ร้อยเดียว ร้อยเดียว บ่เปลี่ยน จะร่วมกั๋นทำอยู่ เอากะแม่ย่า ยังบอกเตี้ยนะ ใค่แม่จะใส่ฟ้องตอกปากท้องไป เออ ป้อหลวงกำนัน ใค่จะมาอยู่เนี่ย เออ ป้อหลวงกำนันศรีทัน ได้ยินอยู่ ได้ยินอยู่ สาธุ ขอบคุณหลายๆ เจ้า อยู่ดีมีสุข สาธุ คิดถึงมาก สาธุ ขอบคุณอี่แม่ คิดถึงมาก จากสันสลีเวียงป่าเป้า แม่ย่า เจริญปอน แม่สมบูรณ์ สมบูรณ์ สมบูรณ์ เจ้า ไหว้สาธุลูก เจ้าแม่ เจ้า แล้วก็คิดถึงหาอยู่เหมือนกั๋นนะ เจ้า มันจะไปหาบ่ได้นี่จ้ะ คิด ใค่ไปตึก ใค่ไปตึกอะ เออ เนาะ ใค่ไปขนาดมันไป เออ บ่ได้ บ่เป๋นหยัง ฟังอันตางวิทยุก็ได้เนาะ เจ้า เจ้า สาธุเน่อแม่ แม่จะ เจ้า แม่จะอยู่บ้านหลังคะแนนถ่ายทอดมาเถอะ ถ่ายทอด ถ่ายทอดอยู่แล้ว เอ้า เจริญปอน สายสุดท้าย จากเชียงราย แม่ถึงแล้วยังเจ้า ถึงแล้ว ถึงแล้ว อีตั๋วน้อยมันส่งมาตางไลน์เรียบร้อยแล้วเนาะ อนุโมทนาบุญแม่นะ เจ้า สาธุ เอาเน่อ ไปบ่ได้เนาะ เออ บ่เป๋นหยัง เจ้า มาบ่ได้บ่เป๋นหยัง เจ้า สาธุ เออ เนาะ เจ้า นั่งฟังว่านเต้อเน่อ เออ เจ้า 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 สาธุ เอ้า ขอบคุณศรัทธาสาธุชน โอ้ อี่แม่ แม่สมควรใจน้อยแน่ น้ำโจ้ได้นึ่งคันรถดู เออ นำข้าวกล่องมาถวายตวยเจ้า โอ้ สาธุ สาธุเนาะ ขอบคุณหลายๆ เอ้า ศรัทธา เวลาหมด หมดเวลาเน่อ ตะลองต้องแต่งมานี่ ไม่ตันแล้ว อวยพรแล้ว อ้าว ก็ขออำนวยอวยปอนตวยแม่ย่าแก้วเนี่ย หื้อทุกท่านทุกคน และแม่ยายแก้วกาดโป่งอยู่ดีมีสุข อายุมั่นขวัญยืน เวลาหมด หมดเวลานำรายก๋านจากลาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอ้ สาธุ ได้สาธุตวยอยู่แล้วแน่เนาะ สาธุอยู่ ได้สาธุอยู่ เอามาแม่แล้วแหละ เรียบร้อย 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 เจ้า